我这趟不知道能不能剪出一个歌，这就是片头。请为应援棒更换新的电池。 어느새 그 손은 나를 쫓아 묶어버리고 주저앉힌 후 모두 안녕하세요 여러분입니다. 네, Walk the Line 파이널 마지막 날이 이렇게 시작되었습니다. 니키입니다. 희승입니다. Let's go. 제이크입니다. 성훈입니다. 정원입니다. 준우입니다. 화이팅! 是陈家。 정해주세요. 뭐가 있지, 루시퍼? 회전 초월 한 번 더 할까요? 대신 회전 초월을 해서 그 저희 셋이 이제 빛을 바라보는 저 엔딩 포즈 하는 게 엔딩 포즈 좋다. 그러면은 언제까지 놀아요? 아이고 이 아저씨들.
엉덩이보다 좀 더 하나가 수도 있어. 감사합니다. 감사합니다. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ